이게 마우스 왼쪽에 이게 좀 상태가 안 좋습니다. 이씨, 왜 이런 거야? 이거 한번 수리를 해야 되나? 자, 한번 그러면은 얘를 지금부터 제가 이거 지금 산지 거의 한 1년 돼 가거든요. 이쪽 마우스 쪽이 좀 안 좋아요. 자, 한번 분해를 해 보도록 하겠습니다. 저는 사실 요즘 마우스가 너무 싸니까 뭐 제가 잘 고쳐 쓰지는 않는데 그래도 한번 지금 이쪽만 계속 쓰다 보니까 이쪽이 뭔가 스위치가 좀 상태가 안 좋아요. 이쪽은 자주 안 쓰니까 그래서 한번 뭐 이거 12,000원인가 15,000원인가 주고 산 건데 뭐 제 거는 제가 잘 수리를 해서 쓰지를 않습니다. 뭐 오랜만에 영상도 한번 찍고 요즘에 자, 이런 상태고요. 이렇게 보시면은 이게 이제 이런 식으로 되겠죠? 이렇게 돼서 이렇게 이쪽 스위치인데 지금 여기가 스위치를 계속 쓰다 보니까 뭔가 조금 상태가 안 좋습니다. 여기는 뭔가 딸깍딸깍 하는 소리가 나는데 여기는 뭔가 조금 부드러움이 떨어져요. 그러니까 잠시만요. 여기다가 제가 점을 한번 찍을게요. 검정색으로 이렇게. 지금 이 당장 스위치가 없으니까 저는 이렇게 쓰거든요. 네, 지금부터 납땜 명인이 마우스가 상태가 안 좋았을 때 쓰는 방법 공유하도록 하겠습니다. 뭐 별 내용은 아니에요. 여기도 있네요. 여기도 보면 요 밑에 숨어 있네요. 이렇게. 나사를 좀 풀고요. 배터리 단자. 자, 이렇게 풀러가지고 뒤쪽이 이렇게 되어 있구나. 저 같은 경우는 아무래도 이 마우스를 이쪽을 많이 쓰다 보니까 이 스위치 상태가 더 좋거든요. 그래서 이 스위치가 당장 없으니까 또 구매해야 되고, 또 이거 뭐 10,000원 밖에 안 되는데 이거를 뭐 또 스위치를 구입하기도 조금 애매해서 스펙도 모르고 하니까 얘를 서로 교체를 해서 쓰면 됩니다. 뭐 별 꿀팁은 아니죠. 특별하게. 이 스위치를 빼서
스위치를 빼고요. 자, 이렇게 두 개 중에 이제 아까 요게 이제 요 표시된 게 왼쪽에 있었으니까 이제 표시 안 된 게 이제 왼쪽으로 가야겠죠. 이쪽으로. 자. 자, 이렇게 이 상태로 되고, 빼면서 살짝 휘어졌어요. 예의상 계속 세척을 해주고요. 자, 이제 조립만 잘 해주면 돼요. 배터리 클립을 잘 껴줘야 돼요. 배터리 단자를 이게 약간 그리고 이 스위치에 이렇게 알코올을 한두 방울 이렇게 뿌려준 다음에 조금 이렇게 해주면 스위치 상태가 조금 좋아집니다. 이렇게 몇 번 스며들게 한 다음에 이렇게 안쪽에, 그리고 이제 이렇게 터시고
알코올이니까 좀 날려주면 돼요. 아니면 이렇게 휴지로 닦아줘도 돼요. 뭐 어차피 자연스럽게 날아가니까. 잠시만요. 뭐 이런 마우스 같은 경우는 너무 간단하기 때문에 개인들도 충분히 할 수가 있겠죠. 너무 어렵지 않은 거니까요. 자, 조립은 이렇게 해서 완성이 됐고요. 제 자리로 가서 한번 자, 마우스를 한번 자, 어디 볼까요? 자, 네, 좋습니다. 확실하게 이 클릭할 때 한 번에 잘 되네요. 그러니까 여러분들도 이런 식으로 자, 자, 근데 오른쪽은 잘 안 쓰니까 가끔 가다가 쓰니까 여러분들도 이렇게 스위치를 교체를 해서 마우스를 한번 사용을 하면 좀 더 길게 사용할 수 있을 것 같습니다. 자, 그럼 오늘 제가 즉흥적으로 한번 영상을 찍어 봤습니다. 자, 그럼 다들 더운데 항상 몸 건강하게 행복한 하루 되시기 바랍니다. 감사합니다. 네, 좋아요.